ขันติโก แม่กร วงศ์แก้ว นายสมคิด นางพรหมศักดิ์ นายพรหมศักดิ์ นันตา หลวงพ่ออินทร์ พระครูนิเวศธรรมรักษ์ หลวงพ่อสมบูรณ์ พระครูวรธรรมานุสิทธิ์ เจ้าพ่อพะยอง ผีปู่ผีย่า ผีหอผีเฮียน เจ้ากรรมนายเวร เตวุเตวา เจ้าแม่ธรณี เจ้าตี้เจ้าตาง คณะตี้สอง อุทิศไปหาป้ออุ๊ยหนานจันทร์ แม่อุ๊ยมอย เต็มจิต ป้อเขียว แม่แก้ว ความเพียร ป้อประกอบ เหมชัย ป้ออุ๊ยยอด แม่อุ๊ยก้อม ติดชัย ป้อหนานมูล แม่หลวงสม คนอยู่ ครูธวัฒน์ คนอยู่ นายเกียงศักดิ์ คนเที่ยง นะครับ ต่อไปเฮาจะได้ฮับฟังก๋านเตสน์มัทรีกัณฑ์ตี้ 9 นะครับ มัทรีปะปัง มัทรีกัณฑ์ถ้วนเก้า นางโศกเศร้าโศกา เววนหาลูกเต้า คบตี้เก่าหลายตี้ตกใส กี่อุ้มเล่าน้ำต๋าเต้าตกหนา ฮ้องฮ่ำไห้หายามค่ำ เตียวฝ่ายย่ำก๋างไพ ยินเหลือใจ๋ขนาดต๋ายลืม แสนโศกาหวู่ไหม้ เตบตี้ไก๋พระราชา 90 คาถา มีบ่ขาดผู้ข้าสะ ขอใส่ละนำกับกราบแก่ผู้ข้าน้อย อันมานั่งถ้าดาฟัง ขอใส่ละนำสักสองสามสี่ห้าบัง อิดไหนก่อยยั้ง แล้วตั้งนะโมไป อนุกัมปิมังประจัง อาราธนังกะโรมา โอ นะโต ภะตะ ฟังละจุงฟัง ละมูลศรัทธาเจ้า ตังหลายเอ๋ย ตังญิงจายหนุ่มเฒ่า ตี้ปากั๋นมานั่งเฝ้า อยู่จุคนคน เฮาก็หื้อศรัทธาป้อแม่ปี้น้อง ทั่วแห่งหน จงได้บุญกุศลมาบันดลศรัทธาจุผู้ ขออานิสงส์ฟังธรรมมหาชาติ จงได้ทรงย ได้อยู่จ๋ำเริญ ดี ฟังธรรมจัดก๋านนี้ จักได้อยู่สุขี จื้อว่าธรรมจัดก๋านมาเทวา มีคาถาว่าได้ 90 คาถานา ขอหื้อตั้งใจ๋หนอได้ฟัง ขอบุญกิ๋นบุญตานนี้ จงได้ปกปักและหนอฮักษา ยังต้านเจ้าสมณะและศรัทธาจุผู้ ขอต้านตังหลายจงได้กาดนาคอยจากหมู่ภัยมาร ก็มีในวัดนี้ แลเต๊ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัง ปะนะตัง รัญญา มหาปัทวิง อุณาเตตุ พระมานัสสะ ปิยา ปุตเตสุ ติเนสุ ยาวะ พมาโลกา เอกา กุลาลัง จาตัง อโหสิ สาธวะ ดูราสัพพีสัตว์ตังหลายมวลหมู่ อันมานั่งอยู่ดังยังมาเทกา ถ้วนเก้า อันพระปุทธเจ้าหากเตสนามา ส่วนอันว่าพญาสัพพัญญูตญาณอันใดอันประเสริฐ อันโพธิสัตว์เจ้าต๋นล้ำเลิศหากปรารถนาเอาดังอั้น ปิยะปุตเตสุ เตเนสุ ในเมื่อพญาเวสสันตราต๋นผ่านแผ้ว หากผาสาทหื้อลูกแก้วเป๋นตาน และมีดังอั้นมหาปฐวี อันว่าเป๋นพาสุธาอันนา สังขยาว่าได้ 240,000 โยจนะ ขนาดนาอุณ ก็ล่องกองไหวหวั่นไปมา เอกาโกลารัง ก็เกิดเป๋นโกลาหลอันนึ่งอันเดียว อย่าว่าพรหมโลกาตราบต่อเต้าเถิงพรหมโลก จาตังอโหสิ ก็เกิดมี ปฐวีไหววาวาดด้วยอันหื้อลูกฮักอักขรันเป๋นตานพมานัสสะแก่พราหมณาจารย์ ปู่เฒ่าอันข่มเต้าเขามาขอนั้นแล อาทาในกาลยามนั้น ส่วนอันว่านางราชมัทธีแม่ก็มาเซาะหาสองสาลีลูกเต้า เดินออกเข้าตี้อาสรมริมจงกรม และลงน้ำตี้ใก้กำโบกกรณี ตุ๊กนาตี้ห้วยหาด ตุ๊กตี้ตาดเหวผา ตุ๊กลมคาและจอมปลวก ตุ๊กบวกน้ำสาละนอง ตางหินกองและหินก่อ ตางผาโจ้และผาจาน โดยดงตาดมัวมืด แม่ก็ไปแอ่วปืดกอยหา ก็บ่หันสองบุตรตานาไทย นางนอเต้า ก็มาร้องร่ำไห้ สยบต๋าย ต๋าย ต๋ายตี้นั้น พ พระสมสายแก่นเงา ฟังลุกมานั่งเฝ้า ดูจา นาง ว่าสาลีกิ่งบางเหยหน่อเนา ตัดตี้นี้บ่ใจ้เป๋นตี้เจ้า ปี้เมือหมด ปี้ว่านางเมือต๋ายในพระนครหลวงใหญ่กว้าง ขียานปี้จักสร้างเลิกสงสาการดา เครื่องบริการตาตอดหยาดน้ำลอดไปหาตังลุงต๋าอาวอาแห่งเจ้า เขาก็จักมาอยู่เฝ้าเป๋นปริวารตุ๊กประก๋านแห่แน่ บ่ใจ้ว่าจักละขอดแม่ไว้ หื้อปรามองได้ ปี้จักแต่งคนตังหลาย แป๋งปราสาทงามจะเล่มจะขาด จักแต้มขีดเขียนแล้วตี้หอเสา จักหื้อปันด้วยผ้าใส่รูปจอบฟ้าและจอกตี้ แต้มรูปกินนารีแอ่นฟ้อน ถือดอกซอเปิงเป่า มีตังรูปนางสาวงามสะอาด รูปนักบวงบาทเขียว ติดลงใส่ดอกจันทน์ปวง มอบหมายรูปกระต่ายเต้นเปื้อนมังกร รูปมาอัสดรและมณีกาบแก้ว ตังรูปนาคน้ำและนาคี รูปหัตถีหลายหลากนาเสือสิงห์ รูปแม่ญิงงามจะแหลมจาย จูบแก้มร่มจา รูปเมฆเมฆาลายเดรดาษ คือวันวาดสนสาร คือว่าดอกบัวบานงามสะอาด ดอกปานอาจเจจน ดอกนิลบอนเขียวนุ่ม ดอกแก่หนุ่มแจ่มใบ จังก่อนยายดูอาจผาสาทแก้วแววยุงกองลัว สู่ ลอยจานไม้แก่นขันจันแดง สับมูลลาแวงมาสวาสันผาสาทแก้วเรียงราย น้ำแต้มหยาดกองลัว ฟันไฟมัว จะโจดสละลอด ขึ้นกลางหาว ปานดังดาวอยู่ อย่างฟ้า ยามนั้นกูเป้จักเงย เงียกหน้าผ่อเล็งดู เขินพระผู้ตก ลง ปะปังเป๋นลูก ปุหลังไหลต๋ามบอกไฟ ผะเนียงามย้อมดอกปาน เข้าตอกเตียนผ้าพาย ไฟสะงายดอกน้อย กวีดอกซอยแจจูน สะโปกหล่นลูกแตก ไฟมาแก้วแยก เป๋นเปลวควันไฟเขียวติดจ่อฟ้า ปานดังก้า จักละหนอเป๋นบน ลมเกตนะ เกี่ยว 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 ปันเกล้า ปานดังจักมายกเอาผาสัตว์เจ้า ผา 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 สัตว์เจ้าแม่เหาะเหินหนอเมือบน ปี้กระตำก๋านสัตว์นี้แล้ว จึงจักเป๋นโบราณ สงสการนางพญามาแต่ก่อนแลนา พอดีดูรา นางสายใจ๋เหย น้องแก้ว นักแม่มาดับจิตขาดแล้วตี้ก๋างไพร ปอบ่อาลัยละปี้ตัด ตี้นี้บ่มีใผเป๋นก๋างดงไพรป่าไม้ เต้าก็มาร้องร่ำไห้ เรียกขวัญนาขวัญ นางว่าลุกก็ลุกมาเต๊อะ เมียรักยิ่งเสมอต๋า ขวัญนางอย่าไปลาตรงนาปากกว้าง ขวัญนางอย่าไปอยู่แจ๋มสู่แรดนาจางและหมูงัวแดง ขวัญนางเต้าแม่ อย่าไปลาแสวง หยาบคายอยู่ปาดสักแห่งแลเต๊หนอ เงื้อมถาม กั๋วว่าเห็นนา เห็นนา เห็นนา จากงามผาคุบหลานหนอ เอาจากขวัญนางเต้าแม่ อย่าไปอยู่ผากเงิบงำจืดจืม เห็นผา ผา อาภิรมาอันมีเสียงดังแตกต้อง ขวัญเจ้าอย่าไปอยู่ตี้ผาจอด ซ้อนหรือเปล่า ไพร ขวัญนางเต้าแม่ อย่าไปอยู่กับมีมานา และฟาดเปิบหกกอง ขวัญเจ้าอย่าไปอยู่ตี้ผาจอด ซ้อนหนอเนินา ขออาราธนา 32 ขวัญมาเทยอดสาย จา จงขึ้นมาไหว้แล้วอนุโมทนานา มาตี้ตนนาดน้องก็ต้องติ่งอาตา แม่ก็ได้สติเตือนนาคืนมาทารา ปานา ส่วนอันว่านางราชมัทธิสาลีผ่านแผ้วนางก็มาสยบต๋ายไปหน้อยนึ่งแล้ว นางนกแก้วแม่ก็คืนมานางพญา ก็กั๋วเป๋นบาปด้วยบ่สุภาพอันควรละอาย นางก็มาสมมาวายกราบไหว้พระบาทได้ปูทรว่า ข้าแด่พระเวสสันดรเหย เจ้าคอยข้าหมอน้อยก็สุมา เหตุว่าพระราชาได้มาถูกต้องตั๋วข้านาดน้องมาที ขอพระปาณีภายโปรดจงอดโต้ษแก่ข้าเมียกำพร้าปี้ปางเดี๋ยวนี้แด่เต๊อะ ข้าแต่พระมิ่งเมืองเหย เจ้าคอย บาดนี้ลูกน้อยลาไปไหน ก็พระจอมใจ๋บอกข้าว่าไปลี้นา อยู่หนใดนี้จา ในกาลยามนั้นพระมหาสัตว์เจ้า จึงกล่าวหื้อฮู้ข่าวอันมีว่า มัทธี เจ้าปี้จุ่งตั้งหน้าตี้ดาฟัง ส่วนอันว่าสองกุมารลูกเจ้าปี้ก็หื้อสองข้าเจ้าเป๋นตาน แก่พราหมณาจารย์เฒ่าแก่อันลุกแต่บ้านมันมาเข้าสู่ศาลาเถือนทอง มาขอเอาสองเจ้าปี้น้องแต่วันวาแล้วแล ภิกขเว ดูกราภิกขุตังหลาย ส่วนอันว่านางราชมัทธีอันเป๋นลูกสาวสะหลี แห่งพญามัตตราชมียศอาจลือจ๋างามโสภาเลิศล้วนเนื้อถูกถ้วนเจียงคำมีปริวารแวดล้อม แห่แห่อ้อมไปมานัก ก็อนุโมทนาด้วยใจ๋ใสศรัทธาบ่เศร้า อันพญาเวสสันตรเจ้าผาสาทหื้อลูกเต้าเป๋นตาน อิติอุตปการีนะก็มีด้วย นิยมพากั นดังกล่าวมานี้แล นา ต๊อ เหมือนเตสน์นี่แม่ อิ๊ด ต๊อ ศรัทธาญาติโยมตังหลาย อาตมาภาพได้น้อมนำพระราชธรรมเตสนา ธรรมมหาจาติกัณฑ์มัทธี กัณฑ์ตี้ 9 ว่าด้วย 90 พระคาถา ก็จบลงไปเป๋นตี้บอระมวลแล้ว ศรัทธาญาติโยมตังวังเหนือเนาะ ก็คงจะได้ยินได้ฟัง อาตมาภาพเตสน์ออกตังสถานีวิทยุเนาะ คลื่นสีขาวเพื่อชาวประชา นะ วัดหนองยาวนี่นะ โอ้ ก็มีศรัทธาญาติโยมตังเพ ก็โทรศัพท์ไปหื้อก๋ำลังอกก๋ำลังใจ๋ ฟังน้ำฟังธรรมกั๋นมากปวงหลวงหลาย ก็ขออนุโมทนาบุญตวยนะ สำหรับธรรมกัณฑ์มหาจาติเวสสันดรกัณฑ์นี้ ศรัทธาญาติโยมตังหลาย เปื้อเป๋นก๋านอนุรักษ์ฮักษาสืบสานมรดกธรรมกำเมือง ภูมิปัญญาของครูบาอาจ๋ารย์ตี้เปิ้นได้แต่งแต้มเขียนเอาไว้ บ่หื้อลบลายหายสูญไป นะ วันนี้ก็ต้านอาจ๋ารย์หลวงพ่อเจ้าอาวาสวัดบ้านใหม่ก็เป๋นเก๊าเป๋นประธาน พร้อมกับด้วยศรัทธาญาติเจ้า ญาติโยมเจ้าข้าตังหลาย ก็พร้อมใจ๋กั๋นมาสดับรับฟังพระธรรมเตสนา ธรรมมหาจาติเวสสันดรกัณฑ์ตี้ 9 นี้ ศรัทธาญาติโยม กล่าวโดยย่อก็คือว่าพระเวสสันดรเนาะ ใจ๊นางมัทธีน่ะไปเซาะผลหมากหลากไม้ ในป่าในเขาป่าดงพงไพร โอ้ ได้ผลหมากหลากไม้มาเสร็จเรียบร้อยแล้ว ในระหว่างตางศรัทธาญาติโยมก็มาปะใส่เสือกับราชสีห์สองตั๋วขวางตางเอาไว้ เสือกับราชสีห์นี่ศรัทธาญาติโยมนะ เป๋นเตวดาแถลงก๋ายมา เกิดหนตางนางมัทธี เปื้อบ่หื้อนางมัทธีน่ะ ไปเถิงอาสรมบทของพระเวสสันดร เพราะว่าอะหยัง เพราะว่าตี้อาสรมบทพระเวสสันดรเนี่ย ศรัทธาญาติโยม ปู่พราหมณ์ชูชกนี่ ก่ำลังมาขอเอากัณหาจารี ขอเอาลูกแก้วตังสองคนน่ะ ไปเป๋นข้าใจ๊นะ ถ้าเตวดาบ่ลงมาเกิดอี้นะ ศรัทธาญาติโยมนะ พระเวสสันดรก็บ่มีโอกาสตี้จะได้สร้างนะ ตานะปารมี มหาตานะปารมี ก็คือว่าตานลูกแก้วตังสองคนก็คือกัณหาจารี ก็เกิดหนตางเอาไว้ ศรัทธาญาติโยม โต๊ะ สักประมาณตะเอี้ย 2-3 โมงอย่างเอี้ยนะ พญาราชสีห์ พญาเสือโคร่งก็เกิดตางเอาไว้นะ หลังจากนั้นนะ พระเวสสันดรก็ได้หื้อตานกัณหาจารีกพราหมณ์ชูชกไปนะ พญาราชสีห์ พญาเสือโคร่งทั้งสองตั๋วนะ ก็ปิ๊กเข้าป่าดงดอยไปเหีย นางมัทรีก็ปิ๊กมา โอ้ย ศรัทธาญาติโยมนะ เป๋นไห้เป๋นฮ้องนะ ไปเหนือตกออกใต้ไปเซาะหาลูก กัณหาจารีเหย อยู่ตี้ไหน กัณหาจารีอยู่ตี้ไหน หามาหาแม่โวยๆ มากิ๋นนมแม่จะป้อนข้าวหื้อลูก นี่ลูก โต๊ะ ศรัทธาญาติโยมนะ ไปตังเหนือก็ปะปะ ไปตังใต้ก็ไปปะ ไปตี้หั้นตี้นี่ก็ไปปะนะ ก็เลยเข้าไปถามพระเวสสันดรว่า โอ้ ลูกเต้าทั้งสองคนหายไปไหนอะ พระเวสสันดรก็บอกว่า ดูก่อนนางมัทรีเหย อันว่าสองกุมารหน่อเน่าก็คือว่ากัณหาจารีนั่นน่ะนะ เฮาได้ถวายเป๋นตานนะ เพื่อสร้างบารมีของเฮาหื้อกับพราหมณ์ตุ๊โจกเสร็จเรียบร้อย ฟังอย่างอี้เสร็จเรียบร้อย ปะโต๊ะ ศรัทธาญาติโยม พระนางมัทรีก็ล้มสลบต้าวลงไป ตะกี้ในธรรมเปิ้นมีก๋านเฮียกเข้าเอาขวัญนะลูกนะ พระเวสสันดรเนี่ยเปิ้นก็เอาน้ำต้นกั๋นตีมาฮดมาหล่อมาพะมาผายจุบหน้าจุบต๋า แล้วก็ฮ้องเข้าเอาขวัญ ปัดเคราะห์ปัดภัย ฮ้องเข้าเอาขวัญตวยลูก เสร็จเรียบร้อย นางมัทรีก็ได้ฮ้องเข้าเอาขวัญเสร็จเรียบร้อย นางมัทรีก็ได้สะดุ้งตื่นขึ้นมา แล้วก็ด้วยใจ๋นะ ตี้ว่าฮักพระเวสสันดร ฮักในก๋านถวายตานของพระเวสสันดร ก็เลยยกมือ 10 นิ้วสาธุอนุโมทนาในมหาบุญของพระเวสสันดรนะ ธรรมมหาชาติก็จบลงไปแต่เพียงเต้าอี้ อันนี้เป๋นเนื้อหากัณฑ์ตี้ 9 นะ เพราะฉะนั้นกัณฑ์ตี้ 10 จะเป๋นอย่างใด ศรัทธาญาติโยมก็สดับรับฟังไปต่อจากนี้ เนตตา พระธรรมเทศนาก็มาสุดซอย ข้าเจ้าม่อนนาน้อย ขอกราบอำลา ว่าขอลาตังพระพุทธเจ้าต๋นงามเสียสา อาจนั่งประทับอยู่เหนือแต้นบัลลังก์งามดังอั้น ขอลาตังวิหารหลวงหลังสีทองงามนั้น อาจเป๋นตี้อยู่ของเตพเตวา ว่าขอลาตังเตวบุตรและเตวดา อันอยู่ฮักษารับหลวงใหญ่กว้าง ข อกราบอำลาศรัทธาเจ้า จ้างตี้เป๋นเจ้าภาพก๋านเตสน์มาเทศน์จุคนไป เฮาขอหื้อต้านศรัทธาตังหลาย ตังญิงตึงจายหนุ่มเฒ่า มีอายุยืนยาวได้ 120 ปี๋ เป๋นเศรษฐีนั้นนา เหมือนกั๋นจุคนเน่อ ว่าขอหื้อมีพละก๋ำลัง เหมือนดั่งจ๊างปังปายสานตั๋วเอกอ้าง กั๋นว่าเกิดปรารถนาสิ่งใดนั้น ก็ขอหื้อสมดังมโนรมย์ ก็มีในกาละคืนวันนี้แล เด มาติปะปัง นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุมาเทอันประดับประดาไปโดยคาถา ว่าได้ 90 คาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 ครับ จบไปแล้วสำหรับกัณฑ์ตี้เก้านะครับ มัทที องค์พระธรรมกถึกองค์เตสน์ครับ ได้รับเมตตาจิตจากท่านพระอาจารย์มหาสมชาติ นันทธรรมิโก จากวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮายนะครับ คณะเจ้าภาพ คณะตี้หนึ่งนะครับ ป้ออ้ายวงแก้ว นางสาวกันติมาวงแก้ว นางอุสมณี มีลาภ นายคำลน นางลำดวน ขนเที่ยง นายอดิศร นางอนง วงแก้ว นางจุฑมาศ จาตุประโยชน์ นายจักรกิจ นางน้อย เชือกเขียว นางสาวขนเรือน นางสาวรัชนก เชือกเขียว นางสรัญญา นางนภาสร ลาภใหญ่ คณะตี้สอง คุณแม่พิษ เหมชัย พร้อมด้วยลูกหลานทุกคน แม่วิไล คนอยู่ พร้อมด้วยลูกหลานทุกคน นายบุญส่ง นางเดือนคำ จิตแหลม พร้อมด้วยครอบครัว แล้วก็มีป้อเนตร เจนจัด นายอุดม ภกาบุตร นางสาวสุทิน นางปราณี เจนจัด พร้อมด้วยลูกหลานทุกคน ป้อพูน แม่เหลียว ต้นคง นายจรินทร์ นางวรไทย คนเที่ยง พร้อมด้วยลูกหลานทุกคนนะครับ นายชัดชัย นางศิวพร ต้นคง พร้อมด้วยครอบครัวญาติพี่น้องทุกคน ลูกหลานทุกคนนะครับ รับเป็นเจ้าภาพกัณฑ์ตี้เก้า มัทสีนะครับ กับกราบนิมนต์ท่านพระอาจารย์ ในเมตตาอนุโมทนาบุญหื้อปอนเป็นลำดับต่อไปครับ กราบนิมนต์ด้วยความเคารพ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะ เมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โจติระโส ยะถา เอวัง โหตุ ดีละอาจะ ในวันนี้ก็หากเป๋นวันดี ดิถีอินวิเศษ เหตุนั้นหมายมี ปัทมมูลศรัทธา ป้ออ้ายวงแก้ว นางสาวกันติมา วงแก้ว นางสาวอุสมณี มีลาภ นายคำรณ นางลำดวน คนเที่ยง นายอดิศร นางอนง วงแก้ว นางจุฑามาศ จตุประยูร นายจักรกฤษ นางน้อย เชือกเขียว นางสาวขวัญเรือน นางสาววัชนก เชือกเขียว นางสรัญญา นางนภัสสร ลาภใหญ่เป๋นเก๊า พร้อมด้วยญาติกาสัมพันธวงศา ป้อแม่ปี้น้องของใผของมันก็ได้สนองขงขวาย หาได้มายังจตุปัจจัยไตรวัตถุตานตังหลายมวลฝูงนี้ ทำบุญหื้อตาน จักขออุทิศส่วนบุญส่วนกุศล กุศลนาบุญตาน ตังหลายมวลฝูงนี้ไปรอดไปเติงไปเถิงยังจิตตะดวงวิญญาณของป้ออุ๊ยเป็ง แม่อุ๊ยจันทร์ วงแก้ว ป้ออุ๊ยหนาน คำตัน แม่อุ๊ยคำมา คำแดง แม่ยายแดง วงแก้ว ครูสมเกียรติ มีลาภ ป้อปิ้น แม่แก้ว ป้อหลวงมูล แม่หลวงใส แม่คำ แม่ขอด นายวิเชษฐ์ เชือกเขียว พระถา ขันติโก แม่กร วงแก้ว นายสมคิด นายพรหมศักดิ์ นันตา ป้อหลวงอินทร์ พระครูนิเวศธรรมลักษณ์ นา หลวงป้อสมบูรณ์ พระครูวรธรรมานุสิทธิ์ เจ้าป้อพญาวัง ผีปู่ย่า ผีหอผีเฮือน เจ้ากรรมนายเวร และเตวบุตรเตวดาอาฮักษ์ เจ้าตังหลาย เจ้าแม่ธรณี เจ้าตี้เจ้าแดน เจ้ากรรมนายเวร สรรพสัตว์เจ้าตังหลาย ว่าสันนี้แต๊ดีหลี เรียงนั้นมาหมายมี คณะตี้สองหมายมี แม่พิษ เหมชัย พร้อมลูกหลานทุกผู้ทุกคน แม่วิไล คนอยู่ พร้อมลูกหลานจุผู้จุคน คน นายบุญส่ง นางเรือนคำ จิตแหลม พร้อมครอบครัว ป้อเนตร เจนจัด นายอุดม ภกาบุตร นางสาวสุทิน นางปราณี เจนจัด พร้อมด้วยลูกหลานจุผู้จุคน คน ป้อพูน แม่เหลียว ต้นโค้ง นายจรินทร์ นางอรไทย คนเที่ยง พร้อมลูกหลานจุผู้จุคน คน นายชัดชัย นางศิวพร ต้นโค้ง พร้อมครอบครัว ญาติปี้น้องลูกหลานจุผู้จุคน คน จักตานไปหาป้ออุ๊ยหนานจันทร์ แม่อุ๊ยมอย เต็มจิต ป้อเขียว แม่แก้ว ความเพียร ป้อประกอบ เหมชัย นะ ป้ออุ๊ยยอด แม่อุ๊ยก้อม ติดชัย ป้อหนานมูล แม่หลวงสม คนอยู่ นะ คารวัตร คนอยู่ นายเกียงศักดิ์ คนเที่ยง ป้อปัน แม่ฟอง คนเที่ยง ป้อจอม แม่ขี้ ลักแน่น แม่ทองดี เจนจัด ป้อมี ภกาบุตร ป้อหลวงคำ แม่หลวงน้อย จิตแหลม ป้อปัน แม่ฝัน มันขัน ป้อหลวงคำ แม่หลวงน้อย จิตแหลม แม่ทอง เจนจัด ป้อเป็ง คนเที่ยง ป้อหลวงน้อย แม่หลวงยอด นางสาวจันทร์ ต้นโค้ง เจ้ากรรมนายเวร เตวบุตรเตวดา ป้อหลวงคำหมื่น แม่หลวงใหญ่ เกิดโต ป้อพล แม่แก้ว เท้ากาหลง ป้อสาย แม่ทัด เกิดโต ป้อแสน แม่เอ้ย เกิดโต ป้อหลวงคำ แม่หลวงน้อย จิตแหลม เด็กชายวัชราพล คนแข็ง ป้อหลวงน้อย แม่หลวงยอด นางสาวจันทร์ ต้นโค้ง ป้อปัน แม่ฝัน มันขัน นายประสิทธิ์ คนเที่ยง นางชะไมพร จินดาลักษณ์ แม่ทอง เจนจัด ป้อจัน แม่จัน คนเตี้ยง นักอะละดา ลอนว่าตนตั๋วแห่งญาติเปตาเจ้าตังหลาย อะญาติเปตาเจ้าตังหลาย ได้วางอารมณ์อาลัยมรณะจิตใจ๋ไปบ่จ้าง ตกอยู่ในห้องว่างจตุราอบายตังสี่ ฐานะตะตี้แห่งนึ่งแห่งใดก็ดี ก็ขอหื้อได้กิ๋นได้บริโภค ป๊นจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ หื้อได้เถิงสุขสามประก๋าน อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะ โส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปาทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อิมัง ราชะธัมมะเตสะนัง นิพพานัง ปะระมัง สุขัง เอาละ สาธุ สาธุ โมทนาทุกผู้ทุกท่านเน่อ